បានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដាស់សូមអរគុណពីរដ្ឋធានី Washington នាងខ្ញុំម៉ៃសុធានីសូមជម្រាបសួរលោកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីខ្ញុំបាទមួងណារ៉េតក៏សូមជម្រាបសួរលោកនាងកញ្ញាទាំងអស់ជាទីគោរពរាប់អានចា៎យើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃប្រហោះ700ខែអាសត់ឆ្នាំរកានុបស័កពុទ្ធសករាជ2561ហើយដល់ត្រូវនៅថ្ងៃទី12ខែតុលាគ្រិស្តសករាជ2017ជាដំបូងនេះសូមអញ្ជើញលោកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅគណៈកម្មាធិការចន្ទ្រៃរដ្ឋសភានឹងប្រជុំនៅថ្ងៃនេះដើម្បីពិភាក្សាអំពីការស្នើធ្វើវិសោធនកម្មច្បាប់ចែកអាសនៈគណៈបកប្រឆាំងបើគណៈបកនេះត្រូវគេរំលាយអ្នកវិភាគថាស្រុកខ្មែរមិនមែនជាឋានសួគ៌លោកីនៃសេរីភាពគណបកនយោបាយនោះទេព្រោះរដ្ឋាភិបាលបង្ក្រាបបកប្រឆាំងជាដរាបលោកហ៊ុនសែនថាអាមេរិកទម្លាក់គ្រាប់បាយសម្លាប់មនុស្សបានហេតុអ្វីគាត់ប្រើច្បាប់តទល់ទៅនឹងគណបកប្រឆាំងដើម្បីការពារសន្តិភាពមិនបានអង្គការការពារអ្នកកសែតកោតទោសការធ្វើទុកបុកម្នេញមកលើអ្នកកសែត The Cambodia Daily រួមនឹងព័ត៌មានផ្សេងៗមួយចំនួនទៀតជាបន្តទៅទៀតនេះខ្ញុំបាទមូនារ៉េតសូមជូនព័ត៌មានពើស្ដាគណៈកម្មាធិការអចិន្ត្រៃយ៍រដ្ឋសភានឹងបើកកិច្ចប្រជុំជាបន្ទាន់នៅថ្ងៃប្រហ័សទី12ខែតុលានេះដើម្បីពិភាក្សាអំពីវិសោធនកម្មច្បាប់បោះឆ្នោតចំនួន4ដែលស្នើដោយក្រុមដំណើររាជគណៈបកកណ្ដាលអំណាចចំនួន43រូបច្បាប់ទាំង4នោះរួមមានវិសោធនកម្មច្បាប់ស្ដីពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រច្បាប់ស្ដីពីការបោះឆ្នោតជ្រើសតាំងប្រឹក្សាភិបាលច្បាប់ស្ដីពីការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់និងវិសោធនកម្មច្បាប់ស្ដីពីការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សារាជធានីខេត្តក្រុងនិងខណ្ឌយោងតាមសេចក្តីព្រាងសមធ្វើវិសោធនកម្មនោះច្បាប់ស្ដីពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនឹងមានការកែប្រែនៅមាត្រា138ស្ទួនដែលចែងថាក្នុងនីតិកាលនៃរដ្ឋសភាប្រសិនបើមានគណៈបកនយោបាយណាមួយប្រកាសបោះបង់ចោលអាសនៈឬក៏ត្រូវលុបឈ្មោះចេញពីបញ្ជីគណៈបកនយោបាយឬក៏ត្រូវរំលាយស្របតាមច្បាប់ស្ដីពីគណៈបកនយោបាយបញ្ជីបេក្ខជននិងតំណាងរាស្ត្រទាំងអស់នៃគណៈបកនយោបាយនោះលែងមានសុពលភាពនិងលែងមានគុណសម្បត្តិតទៅទៀតហើយមាត្រា138ស្ទួននោះចែងថាក្នុងករណីខាងលើនេះគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតត្រូវធ្វើការបែងចែកអាសនៈដែលនៅទំនេរនោះនៅក្នុងរយៈពេលយ៉ាងយូរ7ថ្ងៃទៅឲ្យគណៈបកនានាដែលបានចូលរួមនៅក្នុងការបោះឆ្នោតក្នុងរាជធានីខេត្តជាមួយដោយមិនគិតបញ្ចូលគណៈបកនយោបាយដែលបោះបង់ចោលអាសនៈឬដែលត្រូវលុបឈ្មោះចេញពីបញ្ជីគណៈបកនយោបាយឬដែលត្រូវរំលាយស្របតាមច្បាប់ស្ដីពីគណៈបកនយោបាយនិងគណៈបកនយោបាយដែលមានអាសនៈក្នុងរដ្ឋសភាដែលដឹកនាំដោយរាជរដ្ឋាភិបាលអនុប្រធានគណៈបកសង្គ្រោះជាតិលោកអេងឆៃអៀងប្រាប់អាស៊ីសេរីថាលោកមិនខ្វល់ចំពោះគម្រោងរំលាយគណៈបកប្រឆាំងនោះទេតែលោកព្រួយបារម្ភខ្លាំងអំពីសុខទុក្ខរបស់ពលរដ្ឋម្ចាស់ឆ្នោតជាង3លាននាក់ដែលបានបោះឆ្នោតគាំទ្រគណៈបកប្រឆាំងមួយនេះចំពោះយើងក្រុមដឹកនាំគណៈបកប្រជាជាតិយើងមិនដែលខ្វល់ខ្វាយរឿងការគេរំលាយគណៈបកឬមិនរំលាយទេដូចខ្ញុំមកបញ្ជាក់ជូនសាមញ្ញឲ្យបីដែលយើងខ្វល់ខ្វាយគឺសុខទុក្ខគឺជីវភាពរស់នៅរបស់ប្រជាពលរដ្ឋនៅពេលដែលគេរំលាយគណៈបកប្រជាជាតិនោះគឺផលប៉ះពាល់ដែលធ្ងន់ធ្ងរហ្នឹងគឺផលប្រយោជន៍ជាតិផលប្រយោជន៍ជាតិនិងប្រជាប្រដ្ឋខ្មែរទាំងមូលទេហើយមួយវិញទៀតការដែលមានគម្រោងថារំលាយហើយដើម្បីយកកៅអីរបស់គណៈបកប្រជាជាតិទៅចែកគ្នានឹងវាកាន់តែធ្វើឲ្យធ្ងន់ធ្ងរតាមទៀតប្រជាពលរដ្ឋលោកអសុខចិត្តទេហើយកាលណាប្រជាពលរដ្ឋលោកអសុខចិត្តហើយសហគមន៍អន្តរជាតិគេឈរនៅជាមួយប្រជាពលរដ្ឋហើយដូច្នេះវាបញ្ហាវិបត្តិនៅប្រទេសកម្ពុជាវាកាន់តែធ្ងន់ធ្ងរហើយកាលណាវិបត្តិធ្ងន់ធ្ងរនឹងវាជះទៅលើអ្នករំលាយវិញទេបាទហើយវាបន្តយឺតពួកសក្តស្ដាយវាជះទៅដល់ប្រជាពលរដ្ឋខ្មែរផងដែរលោកអេងចៃអៀងបានបញ្ជាក់បន្ថែមថាការរុញស្ថានភាពឲ្យទឹកចូលដល់ច្រមុះពេលនោះមនុស្សគេនឹងត្រូវប្រវេប្រវារឬបំរះដើម្បីសង្គ្រោះខ្លួនគេហើយលោកចាត់ទុកគណៈបកកណ្ដាលអំណាចថាជាតួអង្គដែលកំពុងមកតាមសម្រាប់គណៈបកសង្គ្រោះជាតិដូច្នេះមន្ត្រីសកម្មជននិងអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិប្រកាសជាមិនអាចឈរឲ្យគេសម្លាប់ដោយងាយស្រួលពេកនោះទេលោកអេងចៃអៀងជឿថាប្រជាពលរដ្ឋខ្មែរកន្លះនគរដែលបានបោះឆ្នោតគាំទ្រគណៈបកសង្គ្រោះជាតិនិងសហគមន៍អន្តរជាតិមិនបណ្ដោយឲ្យមេដឹកនាំផ្ដាច់ការធ្វើអ្វីតាមតែអំពើចិត្តដែលនាំឲ្យប្រទេសកម្ពុជាធ្លាក់ចូលទៅក្នុងអតីតកាលដ៏ខ្មៅងងឹតវិញនោះទេ
บาลลูเนสดาพิธีเมตรัยลูนิโยรัมเมตรัยฮุนซานประกาศท่าบรรทุกใบจีรมเลียกันแอปะประชังมวยตะไฮกันได้ก่อนเนยแต่เมียนกันแอปะประชังปรามเตี้ยได้กับปงทัวสกรรมอภิพในกัมพูชีรีไอเนี่ยเวอร์เพียโยธาถวยตะบัตเตเมียนปะประชังเซิงเตี้ยได้ก่อนปนตายปะเตียงนุ ผมมีนกำลังสมาร์ตในหนึ่งปะการอำนาจนุ่งลอยลูกเสกบันดัตมีนเสกได้เรียกการจุ่มเป็นป้อดำมีนนี่ลูกในยุโรปมาไต้หวันแซนในไต้หวันโต้ดาวไฮฮัวหนึ่งประมีนปีการุ่มเลี้ยงกันอาปะสังกูจิตเจียบันโต้บันโต้มาตัวจีมาจัดทานจิตหนึ่งออนตราจิตริคุนหนึ่งเกาโต้เลอรถทาพิบาลลงอย่างนาคดีทลายในขนมปิธีสำนักสำนาจิมวยนักกรรมกอในตามบันไดเพลเวนเซนขนมริทนิพนธ์ปิ้งลูกหุ่นแซนในเย่มุนเสกได้สมรักอารมณ์ตลากาธา มันยูประมาณเท่าไรการรุมเลี้ยงกระดาษปะประชังดอทมวยในกัมพูชีอาจยังการเมียนลูกบอลต่อท่ามาตูไปเจียกบติดกระดาษปะประชังมวยเจ้าก่อนเนื้อเมียนปะประชังจิจารเทียดได้เคยเนี่ยยัยตะปีเรื่องตั้งยังไงไอ้บ่ฮุกปะปั่นใจส้มไปเจียบารุมเลี้ยงปะมวยปะพรำเทียบโจยตุ่มลูกบานตะไกรท่าปีปะปีลาวปะกับมวยในครั้งสิบปีในเวียนนำการในเปิลมันยูประมาณในเปิลกับมวยนี่ ประมาณไม่เคยมีอาซาเคยซาปอดเป็นจบสายปีปัญหาการแก้ฉบับมวยจมูกเพราะกันในกัมพูชีเมียนปะนโยบายรอบซับเวียดทานซัวโลกไกในปะนโยบายอาเวียดก็จะซานซัวโลกไกในองค์การรัฐบาลได้การประเมินแบบนี้ทัวร์ลางสโลปีดาจากกรมตัวบัญชีระบบกรมประชาจุ่มนมจมเรศในตุลาการกัมพูลลูกใส่แซมสักกุลา บานเจงในกาบังกอบเตยประเทศกนาปาสังกูจิตเอาได้ไอกระซาเตรียมชายตอบเตยนังเปียบอนดังสมรมเลกนาปาสังกูจิตขนมอมลองเวลแบบไฟไทยกระจับปิไทยตีประบุนแคตุลาบอนดังสมรมเลกนาปาประชังนี่เตยบานกนาปาขมิ้นสำเร็จในขนมรอสเพียหนึ่งสนับจมวยหนึ่งกนาปาการอำนาจบานพลังเตยกระทรวงมหาปฏิเนวิพีไอกรีกลูกมนต์ลายมงไห้เมียนประสาทา เจ้าการพุทธในขนมสังกุมประเชิดทัพไตในเปรมเลกนาปะประชังมวยในเมียนกนาปะประชังจิจารเตียนบนไตอาไว้ดากีอันเมื่อเคยถ่าเมียนเพียบความชโลนุถ้าตาการุมเลกนาปะประชังมวยนุเวทรำเต้าตามในเตวิธีหรือเมียนยุติทอดได้หรือตีมายางเตียบป่าเมื่อตะเลกนาปะประชังเสียงเตียนนุคือปะมวยจำนวนเมียนกำลังเต็กขมิ้นเนี่ยความตรวจจานหายปะเสียงเตียนกรอนตาจิปะอรนอบกนาปะการอำนาจตายปนเอา การจับประกันเนี่ยจะทำเตยที่ตามมิติวิธีจับแบบเมียนจะทำเมียนที่หรือว่าก็อ่างจังจะอ่างจะกุ้งไอ้นั่นคือการหนึ่งนะให้จับการจะอุปกรณ์บอกรุ่นบอกให้ใช้แต่ประหารในตลาดการเราจะการกุ้งไอ้จะคือนั่นคือแบบคลองซาเนี่ยข้อคนหนึ่งเนี่ยประปวนจะติดเชื้อจะกระจายกระจายทุกภาคหนึ่งในนี้เสียรัฐจะเตี้ยเต้ การปิดไฮตีประมวยคาโตลาเมื่อถึงเวมุดกรมระบอบกระทรวงมหาดไทยจำนวนปรามเนี้ยบัดดับหมดดังเตาตุลาการกัมพูลส้มรุมเลกนาปะสังกูจิตปีบอดคบคืดหนึ่งมอร์เต้ดำใบรุมเลียรถทาพิบาลกัมพูชีแต่ตัวนุ่งปัญหานี่อาทิตย์ใดในบรรทอนไอสมกาชายต่อปีประเทศกรมสมาชิกสภีกนาปะสังกูจิตลูกสนใช้บานในลาวเต้ในไทยตีดับมวยคาโตลา ก่อปัญหาการปิดไฮตีดับคาโตลาลูกสนชัยบานทลายท่าประสันปากนาปะสังกูจิตระบาลรุมเลยเมนุคือเอาไว้ได้สาวสลายคือบรรเมนตูนตีนังฐานะระบอบดำนาเรียลอยปูลคือลูกสาวสลายชันเตะระบอบไปเชียบปรดแต่ตระบาลเกลุ่มลูกบ่มปิ้นนังเพื่อออยเมียนกาใบบะเชียดตัวอย่างนาคดีลูกในตายสังคมท่ากนาปะทมจังปีนังโรคเจาะจอจ่าดับใบดอกสายปัญหามันโจสับรองคเนียดับใบพอประยาวชิดนังประเชียจนเจ็ดทม จำนัดกาได้อัดมองอ่างใดหมกเลือกกระดาษปะประชังดอทมุ้ยได้เมียนหาสปรามอาสนะในขนมรอสเพียหนึ่งมีนเนี่ยความโตรอโหดเชียงใบเลียนเนี่ยในเกียจจิตกาบอชนาจิตโจมมาลอยอย่างโดยเฉพาะเพื่อออยมาจะทำจิตหนึ่งออนตราจิตเก่าโตรถทาพิบาลกัมพูชีอย่างคลางคล้าได้บรรทบมีนสหภาพยุโรปบานเจนสกเรทายกาหมุยกาปิดไทยตีประบุนคาโตลาได้สมดายก็ได้เปลือบบารมอย่างคลังเตือนนังกาปนปองรวมเลือกกระดาษปะประชังมุ้ยนี่ สกเรทายกาดอดาเลือกลางทากาพิยมลบบำบัดคณะปะประชังมุ้ยดาตัวตัวบานสำเร็จความเตรอปีประชีพรอดเชียงสายสพิโรยในขนงกาบอชนาคมสังกัดกาวิเฟลทำไมแบบนี้คือจะกาวิประหาดอสันทบมุ้ยแต่เลือดดำนากาประชีพทับปไตในกัมพูชีหนึ่งทั่วไอปะป้อดอสกเรตุกจัดเลือดดำนากาบอชนาทเนเปลปัจจุบัน สหภาพยุโรปดาวเมียนปฏิมาภัยประมัยเชียสมาจากนุบานสนาสมออยรถทาพิบาลกัมพูชีปิจารณาลังเวงเลือกการในนี้ขยมเซกบันเดตอาซีเสรีปีรัตนีวอชิงตัน
บาสราเปลได้ลุนิยรัมมันตรีฮุนซานทาสรกขมายจิตท่านสูลกัยสำหรับกันยาปะนโยบายลงบันดลลาวมองไฮเมืองเคยตุ้ยปีนี้ได้จัดตกทาสรกขมายจิตท่านรุลกัยสำหรับปะประชังตะเวงเตอาเชียนทาดิทานกาสกไงนี่คือเดือดชีเรตจิตกระดอกจากท่านมาเรียสำหรับกันยาปะยาอีกไว้ชีพได้ซื้อกันยาปะยาเป็นสังคุเกียร์กันยาปะประชังนี่จำดอกมา จำนายไอมันตรัยสิทธิ์มนุอันตรายจิตจัดตกกัมพูชีจีประเทศได้ขมิ้นประชิดตะไบหนึ่งนักนอมประเทศตามแบบไอกระปะโดยมึนกรุบตามสมารดในกิจปรอมเปลียงสันติเพียบติกรองปารีอัมปีโกลกาสไรประหุปะนุเตจารุดอันยังกัญญากำปองสลับกับสายระบอบประชุอาซิสไรได้สายเช่นประเทศนี้วอชิงตัน ตากรมรงระบบคณะปะปุจิชนกัมพูชีขนงกาเทอร์บิสตันนักกัมดัมเบย์ยกอาสนะสเพียระบบคณะปะประชังหนึ่งปะปอลไว้คละดารัฐธรรมนูญหนึ่งสัตว์ปุจิปรอดลุนันยิงกัญญาหนึ่งบานสลับสกเรตกาปุสดาอภิรุณีเนเปิลมันตะเจเน บาลลูนเนสดับเจติเมตรีเนคลอมเมอร์กาบอชนาวหนึ่งเนี่ยวิเพียเลิกลางท่าประตูใบจะลุกฮอนซานรมเลียกเนี่ยปะประชังบานสำหรับใดก็ปันตายมันอาจสตาประชีพไรระบกเนี่ยปะการอำนาจระบกลุกเวงบานนุได้โดยซาตายเนี่ยปะประชีชนกัมพูชีมีเรื่องอาศัยในขนงกาดักนอมรอบเหมือนอ่ะให้ประชีพรอดระหดดาวรอบเลียนเนี่ยตะให้ได้อ่ะจุ่มเนื้อในขนงกาดักนอมระบกวาดบรรทอนเตียนุลูกตีนสากาลยามีนสกไดรีกาจุ่มเวงป้อดเมียนนี่ ในจุดนี้ข้าวิชิตสานโยบายโลกไอมสวรรณรัฐมีนประสาทาประชีพปรอดรอบเลียนเนี่ยบางพระเจ้าวิสนาเลยกระนั้นปะสังกุลจิตตามระยะการบอชนาวตัวใบจีกระนั้นปะนี้กระบันตลาการรุมเลียกใดก็กระนั้นปะการอำนาจเนื้อตายมันอาจเจียงยกเนี่ยกองตรองมองวิญญาณได้กระนั้นปะการอำนาจโยมเอาพิศวงกระนั้นชาวบ้านลำใบใจยุ่มเลยยุ่งกระรุมเลียกระนั้นปะสังกุลจิตนี้ลำใบโยอาสนะนะยังกระทำทัวเอาจิมรณ์เนี่ยกองตรองกระนั้นปะสังกุลจิตกลองโมก ไอ้ก่อนนิ้นตุสนะจองกรมโตรกระนั้นปะการนาจิ้งก็กดเลยมีนารำปลายรู้ได้กดเลยแต่เรศาลุ่มนั่งกดนึกของการกรมโตรกระนั้นปะสกุลจิตประตูเตี้ยเท้าโดยสารแต่ชั้นเตะระบกกดการสมรจิตบกกดเรือบ้านปลายรู้โดยกระนั้นปะการนาจิ้งจอมวิสาวกระนั้นคำฉบับนี้อันนี้คือวิวคอฟฟี่กับเนตดาวในกระนั้นปะสกุลจิตแต่มีนอาสนะในครองสุขีให้กับในนี้การสนองกรรมฉบับนี้เกิดการเบีย โกปัญหาเวียนจุ่มรวยไอ้ตัวรอดเกิดตัวสนับปีเชิงคนนี้อาจเอาพิบสโลสโลเทอร์วิ่งตัวรอดขึ้นมานั่งคืออันในขนงเลยแต่มวยเวียนเชิงจิตเราปีเติมมวยตามแบบช้างเราตามปะการนาบ้างการเลือกลางแบบนี้ในกรายเป็นโลนิยรมันไตรฮอนไซน์ได้ตัวจิตลากาให้ประกาศมาดองหายมาดองเตี้ยในท้ายที่ดำมวยต่อลาถากระนั้นปะสังกุลจิตหนึ่งร้อยกมตรีฉับฉับนี่ รวมไปเจ้าทางการรุมเรียกคณะปะประชังมวยเจ้าขมิ้นปัญหาไว้ตีคือเนื้อมีนคณะปะจิจารันเตี้ยสำหรับทวีจะได้กูระบอกโลกในขนมสพีการปนปองรวมเรียกคณะปะประชังหนึ่งการกรมทวีวิสัชนาการฉบับจำนวนบุญดังคณะปะประชาชนกัมพูชีบานพญาเตยคณะกรรมธิการอาจารย์ไตรในรัฐสพีร่วมมีนฉบับสไลปิกาบอชนาทเชิงตังน้ำหนังเรียฉบับสไลปิกาบอชนาทเชิงตังประสพี ฉบับสไลปิกาบอชนาทเชิงตังประสพีฉบับสไลปิกาบอชนาทเชิงตังกรมประชาคดีธนิคายกรงหนึ่งฉบับสไลปิกาบอชนาทเชิงตังกรมประชาคมสังกัดดาวเคลื่อนซานในการสมทเวอร์วิสัตนาการฉบับแต่งบนนี้คือดำใบยกอาสนะรบกคณะปะดาวไตรตุลาการรุมเลี้ยโดยใช้อาคณะปะเซ็งเซ็งตามรบพมนสัมมานุกระบันในฉบับปัญญลธาจิก้าเมืองเลี้ยจวนชลีประเกียวปรวัตเนื่องจีตังเบอร์ประหารรัฐธรรมนูญ แต่งในฉบับหนึ่งในใบเพื่อเลือกลางโดยคณิธาโลหอนแสนเป็นกู้ซ้อนสลอในมณฑลเปิลบอชนาทให้ประกาศมาดองให้มาดองเตี้ยอัมพีกาปอนปองรวมเลขาปะประชังแบบนิติลงในยุโรปมันไตรกู้แต่ปลายวิธีสหัสปลดล็อกดอมมันไตรเคิลโคยในกรามกอบระบอกล้วนดาวทั่วไอปรัสเตอร์ตายเป็นนกอเมื่อเคยท่าอาสกรรมปกระลุยบังก่อการลมบาดอยประเจียปรอดขนมกาบอมรายวิสัยสาธารณะเนื่องอัญญาโทมีนสมัติกันมวยจำนวน ทวีบาปปรัตบันดังประเจียปรัตจันปิลในฐานดับไม่กาเปียพอประยายอาจจะหนุกปัญหาแต่งอ่อนนี้โลนิยรมันไตรกู้แต่ทวีโดยดันโลกบานมันเชี่ยอารมันไตรกระทรวงดันใดนกโรปนิยกรรมโลเชียสภาระดอสไลน์เรื่องจำนวนใดทะเลในขาดเกาะกองจะไม่กรมพลเกาะกองสุเกอร์บอโลกอัญญาลียงพัดกาไปเปิลทำไมนี่ประสาเจียงปีประธานในมินเรื่องอายุติทอจิจารันเตี้ยได้จีดำไรการเปิดประกอบระบอบประเจียปรัต
មន្ត្រីច្បាប់នៅអង្គការនៃអង្គការ ទុកសិទ្ធយកផលប្រយោជន៍ផ្សេងៗរបស់ប្រជាពលរដ្ឋនឹងមកជន់ជំនឿដូចគ្នាដែរទោះបីជាបែបណាក៏ដោយលោកអែមសវណ្ណរាសម្ដែងសុរិទ្ធនិយមថាគណៈបកសង្គ្រោះជាតិនឹងមិនទុកឲ្យគណៈបករបស់ខ្លួនត្រូវគេរំលាយចោលនោះទេលោកមានជំនឿថាគណៈបកប្រឆាំងនឹងដាក់មនុស្សថ្មីដើម្បីជំនួសលោកកឹមសុខាទោះបីជាប្រធានដដែលក្តី ការផ្លាស់ប្តូរក្បាលម៉ាស៊ីនដឹកនាំគណៈបកប្រឆាំងមិនមែនជាលើកទីមួយទេលោកហ៊ុនសែនជាយើងផ្លាស់ប្តូរមេដឹកនាំគណៈបកនេះម្ដងហើយម្ដងទៀតតាមរយៈការធ្វើច្បាប់ដើម្បីឲ្យផ្លាស់ប្តូរវិសាស្ត្រនកម្មច្បាប់ស្ដីពីគណៈបកនយោបាយដែលចែងពីទុនដិតមិនអាចធ្វើជាប្រធានបកបានក៏ជាការប្រដូចផ្ដាមរបស់លោកហ៊ុនសែនដែរដើម្បីកម្ចាត់លោកសោមរង្ស៊ីចេញពីបកក៏ប៉ុន្តែឥឡូវនេះនៅពេលលោកហ៊ុនសែនដឹងថ
ដើម្បីការពារអំណាចរបស់ខ្លួនទៅមុខទៀតនៅឆ្នាំ2018បញ្ហានេះនៅវិភាកអាងថាប្រជាពលរដ្ឋបច្ចុប្បន្នទោះបីជាឃើញពួកគាត់នៅរាជសារភាពស្ងប់ស្ងាត់ក្តីក៏ប្រជាពលរដ្ឋមានល្ងងទៀតឡើយព្រោះថាលទ្ធផលរបស់ឆ្នាំក្រមសាគមសង្កាត់ជាឧទាហរណ៍ស្រាប់ខ្ញុំទីនសាការីយ៉ាប្រធានីវ៉ាស៊ីនតោន បាឡូណេនជាទីមេត្រីអតីតមន្ត្រីជាន់ខ្ពស់គណៈបកហ៊ុនស៊ិនពេជ្រនិងអ្នកនយោបាយចាស់វសាមួយរូបគឺលោកលឺឡៃស្រេងបានក្រានរំលឹកដល់លោកហ៊ុនសែនថាត្រូវតែបញ្ចប់វិបត្តិនយោបាយឲ្យវិលទៅរកភាពប្រក្រតីវិញជៀសវាងការទទួលរងនៅទណ្ឌកម្មដ៏ធ្ងន់ធ្ងរពីសហរដ្ឋអាមេរិកនិងសហភាពអឺរ៉ុបលោកបន្តថាទណ្ឌកម្មពីសហគមន៍អន្តរជាតិនឹងធ្វើឲ្យប្រទេសកម្ពុជាជួបនូវមហន្តរាយសេដ្ឋកិច្ចដ៏
ไต่เวียกระอาจอ้อยโคตรขาดอย่างคลั่งดาวเป็นนิจกรรมระบาดจันนังบรรดาประเทศดัตเตียเตียได้เมียนในกัมพูชีพองได้ปะปะปะเนี่ยเป็นจันแน่เลยแหละแต่ไม่มาถึงหมดจนวิจุดวิญญาณตัวนอสฟ้าประมาณมากปะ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 
การปิดดามคายตัวลาสมาชิกประสิทธิ์ปีรูปรบสหรัฐอเมริกาลุกจอนมาเคนมอกปีคางคณะปะซาเทรนารอดหนึ่งลุกดิกเดอร์บันมอกปีคางคณะปะประชิดตะปไตยจัดตกเวทีนาการบำบัดสำเร็จกรมประชังรบหลุ่นซายในครองระยะเปย์จงกรายนี้ท่านหนึ่งนอมไอปะถึงกิจคลั่งดอดำเนินการวัชนาจีนในเปย์ขังมก สมาชิกประสิทธิ์พิยามเรตตาปีรูปนี้จุมรุ่นอารัฐบาลสหรัฐอเมริกาดักตัวนักการเศรษฐกิจนึ่งบังเกาะตรวจสมบัติระบบกรมมนตรีจวนขปุระบรัฐบาลกัมพูชีได้เมียนในใกล้ประเทศลงลือไลเซย์บรรจัตถาบาลสหรัฐอเมริกาปราชบับกลบบอลมินิสกีแอคต์ระบบสหรัฐอเมริกาในโครงการบังเกาะตรวจทนระบบมนตรีเมียนอำนาจเมียนตรวจได้จีไซส์สลายนึงจีปะปุระบรัฐลูกคนแซนแมนุมนตรีเชียงปีรอยเนี่ยนึ่งปะถึงกิจทุนทง ชาวจีนก็บอกว่านี่ไม่ประกอบตามแต่ที่เราสกมาเยอะเราต้องการเชื่อมสัมพันธ์เรื่องมันเรื่องเชื่อมเตี้ยเนี่ยหรือเชื่อมรับผลเรื่องเชื่อมผลเรื่องนี้คือว่าก็ให้ประกอบนั่นไม่ประกอบกันนั่นเลยคือเกเนี่ยประกอบฮักเกนั้นฮักมันเอาเจ้าเด็กที่เด็กกันแม่จะมุ่งไล่เส้นแต่ใกล้หัวใจแต่เรื่องเรื่องในการนอนเช่นก็เอาหรือเช่นเนี่ยเราบอกไอ้ตัวเดียวเราปล่อยเรื่องมันจะเลี้ยงคือหาเงินยืมเงินเงินตรงมุ่งครั้งแรกประตูใบจีเมียนกาโปรเมียนดัตตอ
ប្រឆាំងនឹងអាមេរិកអំពីករណីរកឃើញជាបន្តបន្ទាប់នៅគ្រាប់គីមីកັບក្នុងដីតាំងពីសម័យសង្គ្រាមទសវត្សរ៍ទី70លោកហ៊ុនសែនបានហៅគ្រាប់គីមីទាំងនោះថាជាអាវុធប្រឡាយលោកដែលអាមេរិកបានទម្លាក់នៅកម្ពុជាបើទោះបីជាមន្ត្រីជំនាញនៃអាជ្ញាធរអាវុធគីមីនិងមជ្ឈមណ្ឌលកម្ចាត់មីនកម្ពុជាហៅកាត់ថាស៊ីម៉ាក់ នៅមិនទាន់ហ៊ានធ្វើការសន្និដ្ឋានឬអត្ថាធិប្បាយលម្អិតអំពីឥទ្ធិពលនិងផលប៉ះពាល់ពិតប្រាកដនៃគ្រាប់គីមីទាំងនេះនៅឡើយលោកមានរិទ្ធមានសេចក្តីរាយការណ៍ជុំវិញព័ត៌មាននេះលោកហ៊ុនសែនបានសួរនាំមន្ត្រីក្រមអាវុធរបស់លោក
ក្នុងអំឡុងពេលថ្លែងសន្ទរកថាក្នុងពិធីសម្ដែងសម្ដាជាមួយកម្មករជាមួយម៉ឺនអ្នកនៅតំបន់រោងចក្រអាយអេសអៃនៅតាមបណ្ដោយផ្លូវវែងស្រេងខណ្ឌមានជ័យរាជធានីភ្នំពេញនៅថ្ងៃទី11ខែតុលាអំពីករណីរកឃើញក្របគីមីជាបន្តបន្ទាប់នេះលោកហ៊ុនសែនថាដំបងឡើយលោកនឹកស្មានថាក្របគីមីនេះមានតែនៅក្នុងពីទីតាំងតែប៉ុណ្ណោះតែឥឡូវនេះមានរហូតដល់ទៅ9ទីតាំងដែលមានបង្កប់នៅក្របគីមីនេះលោកហ៊ុនសែនថាការរកឃើញក្របគ
ลูกท่ากาปิชนำปอนบุญรอยเจ็ดซับสารดามเรจบันปราปราหวดกีมีตุ่มเละนำใบเอาสลักเชอร์จุ๊กเงยเมื่อจุ่มปูตัวเยกงนังตัวต่อสู้ลูกคนแสนก็บันบันต่อดื้อดองดาอามเรจท่ามันเตยกัดแต่เรื่องเตรียมเตี้ยยกอัตเทียดแต่ลูกหายท่าจีจะอังขม้อยรบหัตไตตะที่เฮนำเรจบัดคลุ้นคลองสมัยสังเครียม เฮ้ยมันก็ดำปีการในช่วยดอกกรอบกีมีจากนูลอยยางนากระดอยลูกตัวตัวสควอลนังสวากุมการในเมียนจำเนียงกาภายในกรอบกีมีอเมริกันกุมปุงโจรวมสาขาเลยกิจการดอกกรอบกีมีจากนี้กระสายขนมสโลกเรียกาจงเกล้าอย่างดังท่าเกิดมาตัวเป็นนี้อัญญาโทชิระวดกีมีสาขาจมวยนังซีมะบานมันต่อโรคืนจีบันต่อมันตอบในตีตังกรอบกีมีกรอบขนมได้ถ้าการหลังเราหดดาวเตยจำนวนดับมวยตีตังทำไมบันทามเตียดหรือตีตังจ้า ระบบกรอบกีมีจำนวนปีกรอบในขนมวัดกุกี้นังสลาปะทำซักซากุกี้สัตว์ขนมคมกุกี้สระกรมีไฮท์แคทสไวเรียงอาซีสไรบันจีเยี่ยมแตะตรงลูกเกดาอาแกะเลขาธิการโรงแหน่ญาโทชิรวดกีมีดัมเบิสนาซ้อมกาบัญเชียอัมปีปอนเมนีปันใต้ผมอาจจำแนกตำแหน่งบานโดยซากตาคาสเทียจับปิยุบทั้งไงตีปรามคาโตลายังเฮาหน่าปูรวนจำนวนผมใบเนี่ยขนมจำน้ำรอบเนี่ยเนื้อภูมิตะเวียงคุ้มกุกี้สระกรมีไฮท์แคทสไวเรียง เติร์บานัญญาโทบรรจุเติมตีเป็ดแคทสไวเรียงกราบปีสองสายถ่าบันปูลสารทิศกีมีปีกาสายเพียในกรอบกีมีปันซาตุกตังปีสมัยสังเครียมตัวสวัสดีจัดสับเปียปอนังปอดเมียนอัมปีพอลปะปอดอสกภีบปีเจียปูรวัตเนยดัมบันนี้ได้สากรอบกีมีแต่นี้ลูกหุ่นแสนบ้านบัญชีอารมณ์ไรกระทรวงสุขาภิบาลลูกมอมบุญเฮงทวีการศึกษาสายจิ๋วอัมปีการในพอลปะปอดระบบกรอบกีมีนี่หมดเลยสกภีบระบบเจียปูรวัตขนมดัมบันดัมเมียนกรอบกีมีแต่งู ลูกคนแสนถ่าปีจีปรวัตกรรมปีจีบรรลุในจมูกอาวุธกิมินีอริยะเปรอบสับชนะมหาวิปูลคือจีงสายสับชนะแม่เนาะบกเกตตังไปเปิลมินสังเครียมจำเต้าสกปรีบปีจีปรับในดับบอลได้ยังไม่โกนการล้างไปยังไม่แต่สายจิ๋วปัญหาไม่เรื่องจุดพอลปักกอนมุ้ยหายอาวุธกิมีคือจีอาวุธปลายลายลูกแต่เก็บบ้านเปล่าในครอบครัวจีสมบัติจำได้ยัง เอาปะปอลแต่ดอลปฏิหน้าที่ก็ปฏิเวียจุกเปียเต้าเต้ได้ยี่ฐานนี้คือเชือกกรอบใบจราวาสารอเมริกแต่บ้านตรงเนี้ยในกัมพูชีกลายเป็นบ้านมันจีบตอลอารันไตรกระทรวงสุขาภิบาลสร้างเชื่อมปีพัลปะปอลในกรอบกีมีมาเลยสกปรีบระบบปูรวัตขนมดัมมานีลูกคนแสนมันต่อเจ้าสารารามเร็จถ้าปราบปรัสตังลาปีในเป็นเยี่ยมปีปัญหาสติมนู ลูกเจ้าถ่าสารารามเร็จมันบานเกิดกู้วันปีการในรุมลุบสติมนุนิลอยในปีตำแหน่งกรอบใบครองสมัยสังเครียมหมดเลยปฏิโตยใต้ดูจำปุจิจดามลูกคนแสนบันทลายกาปีจำนัดกาจงกร้อยระบบรัฐทาปิบาลูกขนมยุตินีกาดัมเบิลรุมลีกันอาปะปะชังได้ลูกเฮาถ่าจิกาตรมตะกาปราวฉบับดัมเบิลกาปีจิตสามตะเพียบหนึ่งสามตะซอกระบบปฏิจิตปนอได้การในนี้มันแมนจิการรุมลุบสติมนุโดยตามกาเจ้าประกันปีสำนักปฏิลูกขังเลย หนึ่งองค์การอันตรายเชียนเนียนนิ้วลอยยืมตรำแต่มาเปล่าฉบับดาวใบกาปีจีดดาวใบกาเพื่อสันติเพียรสันติสัพพะบาปเตจีดเกิดทายยืมรวมโลกเส้นมนุษย์ปนแต่เนื้อเปื่อยเด็กเลิกได้บอกใบบันยืมสำหรับยืมตุ่มเลือกกรอบใบเลือกกระบาลไปยืมจุดยืมตาเกมเมียบานกึศหามปีศึกเราบอกไปยืมกันไปยืมตีเกี่ยบานกึศตีตาเนื้อเลือกโลกได้เมียนสตังดาประมาณตึ้งเนื้อเมียนลัดเพียบ ดาวเคลื่อนเปลี่ยนไวบ้างบ้านกับลากีไอเนี่ยปฏิกิริยาโตต้าเมียนลาดเพียบตรมแต่กาเพียกลูดอาซีสไรเนื้อมันต้นอาจสมปรากรรมตอบแต่นั้นสมได้จับประการระบาดโลกคนแสนปีขังเลยนี้บ้านในลาวเจปีสำนักมันตรีนอมเปี้ยสันตุสารารามเร็จประจำกรมพนมเปญคนลองหมกอัญญาโทขมายอ้างถ่ายังเฮาหนะสารารามเร็จบ้านตุ่มเลี้ยครอบใบจิตใบเลียนเต้านกาเปียมลงตูสวัตตีหกสับนังจัดสับนงสมัยสงครีมเวียดนามจับตังปีตูสวัตตีเก้าสับประหุนมาตุลปัจจุบันนี้ สารดำเร็จบ้านจำนายทวิกาออกจิมร้อยหกสิบเลียนดอลลาร์ขนมเกจเปลืองไตรนำใบจุยดอกมิ้นต์นั่งกรอบใบมันตัวตู้ในกัมพูชีนี่ไอเกียร์รัตตูดำเร็จประจำประเทศกัมพูชีลูกวิลเลมไฮทรอบเลียนแสดงท่าเปียกันดาลในเตปราณีรัฐบาลปราปราสำหรับลมบัตรยุทธภพได้ตำแหน่งดาวยนต์ฮออเมริก
ในเพียงขังการในประเทศกัมพูชีก็ปัญไตลูกอาหางถ่าประจำนวนแปะกันดาลทิศตะบานปราประสำหรับดอกมิ้นหรือบอชเชนสวีตนังเวียดนามในเพียงขังเลยประเทศปูลคือในตามจำกามิ้นดำมิ้นกรุธนาดอกดองหรือกรอบใบได้ถุงเล็ดได้อัมเรจิตพองการเยื่อฉลายปีเรื่องกรอบใบระบอบอัมเรจกาปีสมัยสังครามนี้ บรรคลายเจียประเทศอบอดได้ลูกคนแสนเลือกโยมันเย้ยสเตอร์แต่เจียประจำแต่หายในเรียนรอบเปได้ลูกทลายซาเจซาเทรณะขนมชนามปีป้อนรับปรมปีนี้โวฮาซาบอลลูกคนแสนประช่างอเมริกอัสระสรานีเติร์บานเกมเออร์เคยท้าจุดยุทธศาสตร์นโยบายมุ้ยดาวสำคัญรับบอลลูกคนแสนปราบปรามดำใบบรรลับนึ่งดอกซาจมปูสถานการขนมสรกได้รับท้าปีบาร์บอลลูกกลุ่มปวงจะจัดวิธีในการยังจะได้มันตลอดมีนปีมันโมกในกัมพูชีขนมยุทธนีการเจียประป้วนดำใบรุมลีกในปะสังกูจีด นังเลือดที่ปิจิตรตัดไตในกัมพูชีมาจากทางตูเต๋อแตงจีดนังอันตรายจีดบันหายถึงเวอร์นี้ถ้าจีการทัวร์รับประหารับทอมนุนตามระยะการพลานำนัดจวนชลีชันเตะปูรอดขมายนังสำหรับเลือดที่ปิจิตรตัดไตจีสตาโปหนึ่งมุนกาบอชนาวจีชนำปีปอนด์รับผมไว้หมดดอลขนมโกดาวดับใบทีนี้นังเรศาเจย์จุ่มเนี่ยระบบคณะปะปิจิจุนกัมพูชีตุกจิมุนอ้อยบ้านกีเรียงโรฮูดพิมบาทเมียนรัตอาซีสไรปีรอดทีนี้วอชิงตัน บาลลูนในสนามจิตติเมตรัยมนตรีเรียบจำการเงียบจบบัญชีบอชนาทไทยประเสริฐอนุอาอังทัดเชียงเมฆไฮมันนี่กาจับประดามจอชมูลเนี่ยครบอายุบอชนาทหรือก็เนี่ยจบบัญชีทำไมชนามปีปอนด์ดับปรำปีมันเศร้าเมียนเนี่ยมกจอชมูลชรามตีโลกอัมพีวินิลดาวเนี่ยครบอายุจอชมูลบอชนาทหรือก็เนี่ยดำเมียนสุดบอชนาทเตยแต่มกจอชมูลบอชนาทไอบานต่างออกนี้ดำไม่เมียนสุดจรวมบอชนาทเจริญดำนางเรียนนาตีประมุ่ยชนามปีปอนด์ดับปรำใบขังมก ในสมัยมาสุดที่นี้มีสกฤตในการจมเป็นพ่อดำเนินนี่ประเทศในคาติการประธานหยิบจำการบัญชีนอตขาดประเสริฐลุลุหุดพ้นมีนภาษาทางการเพื่อปัจจุบันเพียบบัญชีบัญชีนอตทำไมชนำปีปอนด์ดับรำปีเกิดปิดให้ตีมวยไทยกันยาหรอโหดดับให้ดับแทนตัวล้าสำหรับเนี่ยได้ครบอายุบัญชีนอตหรือเนี่ยมีนสักจอชูบัญชีนอตคือมันเจอมีนมันลุกหมกจอชูบัญชีนอตเต้ในตามการยาไล่คุมสังกัดนี้มูลหลักฐานนี้ ลูกบรรดาธรรมดาไปนี้เมียนหน้ามกจอชมูบัชนาทไม่ตามการยาไล่จอชมูคมสังกัดแตงมาภัยประมุ่นตูแตงขาดประเสริฐนุกและตามการปั่นฟ้านอัดเมียนมนุ่งมกจอชมูทำไมจำนวนเหมือนปรามปอนเนี่ยเราโหดดอเหล่านั้นยืดตึมบานใบปอนต่ำไปร้อยสามสิบเปอร์เนี่ยเตะเวทมาเหล่านั้นนำมาภัยปีก็มีหกสิบใบเปียร้อยจำจำนวนนี้เยอะอัดเมียนในท่าเวทตอนบานสอมสลบหนึ่งเตะเวรีได้บานจอชมูคลอมอเต้ก็ให้จำนวนปอดาวตุเชฟรอนเอาขาดประเสริฐหนึ่งมูลส้มไม่ตายจึ
ปัจจัยมันเซอร์มินปัจจัยประหลาดครบอายุบัตรชนาทบานตะโจชัวสารเตลูกวันนี้บรรดาทางการดำเนินเซอร์มินมันดูครบอายุบัตรชนาทมันเซอร์บานตุลุมตุลีได้ดำบันชงายชงาย ที่จะจับวัชนาวนั่นคือเจ็ดพอร์ตยาเป้ในไงที่ผมบุญดิจิการนั่นพอร์ตยาเป้ยังเรียนเรียนอยากเป้ไว้ได้โดยเฉพาะประมาณที่จะรอเสร็จอ่านนั่นก็จะโยรวมชั่วโมงวัชนาวเลยมั้งก็สุดที่ไอ้มวยเป็นเช่นนั่นก็วัชนาวส่งเอาคณะกรรมการชั่วโมงวัชนาวนั่นบรรทัดการสุดท้ายในน้องจีบรอนนั่นเอามีการชั่วโมงวัชนาวประธานเดียบมั้ง ปฏิทินกำหนดกรรมธิการเชี่ยวจำการวัชนาทโกโจโบมังหันท้าการเพื่อปัจจุบันเพียบบัญชีชัวร์วัชนาทชั่นนำปีปอนดับพรมปีในระยะเปย์เจ็ดสัปดาห์คือจับปิดไงตีมุ้ยคายกันงานหลอดไงตีประมุ่นคายบิจิกาหรือไอ้การปาริชัดวัชนาทดำนางเรียอันนับตีประมุ่ยคือนั่งปฏิทินในระยะตัดตีมาภัยประมุ่นคายกักกระดาชั่นนำปีปอนดับพรมใบ ลูกสักบนหกประเทศโกโจโบกับบ้านบิวเนียวได้ปฏิบัติกับอายุบัตรชนาทหรือเนี่ยได้มีสัตว์บัตรชนาทให้มันตอนบานโจชมัวตรีตะโจชมัวขนมบัญชีบัตรชนาทได้ตามคุ้มสังกัดได้คลุ้นกับป้องรัวเนื้อบานแต่ออกเนี่ยดำใบมีสัตว์บัตรชนาทแต่ถ้าบ้านโกโจโบบ้านเด็กดังทานเนี่ยมีสัตว์บัตรชนาทในตุ่ยแตงปฏิกรรมปีเจียมีอายุจับปีดับประมาณชั่งลังเต้คือมีเชียงประมาณเลี้ยนประมาณแสนเนี่ย ขนมนู้เนี่ยได้บานโจชมัวขนมบัญชีบัตรชนาทชั่นนำกระลองเต้คือเมียนเชียงประมาณเลี้ยนเนี่ยให้เนี่ยได้บานตบบัตรชนาทคุมสังกัดอันนาติบุ้นกระลองเต้คือเมียนเชียงประมาณปีเลี้ยนเมื่อแสนเนี่ย
ចាននាងខ្ញុំម៉ៃសុធានីពីរដ្ឋធានី Washington បាទលោកនាងជាទីមេត្រីកម្មកររោងចក្រកាត់ដេរ Gawan MPL ជាង 1,000 នាក់កាលពីព្រឹកថ្ងៃទី11ខែតុលាម្សិលមិញបាននាំគ្នាធ្វើកោតកម្មតវ៉ានៅខាងមុខរោងចក្រទាមទារឲ្យនិយោជកបើកប្រាក់ខែសម្រាប់ខែកញ្ញាកម្មករថានិយោជកមិនព្រមបើកប្រាក់ខែឲ្យដោយសារតែថៅកែរោងចក្រថាកម្មករមិនអាចរកប្រាក់ចំណូលឲ្យគ្រប់គ្រាន់សម្រាប់រោងចក្រកម្មករម្នាក់ឈ្មោះសឿច័ន្ទស៊ីថ្លែងប្រាប់អាស៊ីសេរីកាលពីម្សិលមិញថាបន្ទាប់ពីគ្មានដំណោះស្រាយក្រុមកម្មករបានបន្តនាំគ្នាធ្វើការតវ៉ានៅមុខមន្ទីរការងារខេត្តកណ្ដាលក៏ប៉ុន្តែនៅតែគ្មានដំណោះស្រាយដដែលហើយដូច្នេះហើយទើបក្រុមកម្មករបាននាំគ្នាទៅដាក់ញត្តិនិងលើកបដាតវ៉ាទាមទារនៅមុខផ្ទះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅឯក្រុងតាខ្មៅដើម្បីសុំអន្តរាគមន៍ឲ្យលោកជួយដោះស្រាយបញ្ហានេះឲ្យបានឆាប់ៗពេលល្ងាចមិញហ្នឹងយកទៅគេទទួលតែបងប៉ុន្តែគេថាចាំមើលព្រឹកនឹងគេផ្ដល់ដំណឹងយើងទៅទៀតថាព្រឹកហ្នឹងគឺនឹងឡើងទៅនឹងអាសាទៀតលោកសឿច័ន្ទស៊ីបញ្ជាក់ថាក្រុមកម្មការនឹងមិនចូលធ្វើការវិញទេប្រសិនបើថាកែមិនព្រមបាក់ប្រាក់ខែឲ្យពូគាត់លោកបន្តថាក្រុមកម្មការនឹងបន្តទៀនទីឲ្យទាល់តែមានដំណោះស្រាយតើតើទៅនឹងរឿងនេះអតីតប្រធានសហជីពនឹងជាទីប្រឹក្សាសហជីពសេរីកម្មការលោកជាមនីលើកឡើងថាក្រុមសហជីពនឹងបន្តជួយកម្មការតាមផ្លូវច្បាប់លោកបន្តថាលោកហ៊ុនសែនមិនគួរមើលរំលងបញ្ហានេះឡើយទន្ទឹមនឹងនេះលោកក៏បានរិះគន់លោកហ៊ុនសែនដែរថាមួយរយៈចុងក្រោយនេះលោកហ៊ុនសែនបានចោះជួបកម្មករក៏ប៉ុន្តែការចោះជួបនេះមិនបានផ្ដល់ផលប្រយោជន៍ឬក៏លើកទឹកចិត្តដល់កម្មករអ្វីឡើយក្រៅតែពីការលួងលោមកម្មករតែប៉ុណ្ណោះលោកបន្តថាលោកហ៊ុនសែនមិនបានគិតគូរដល់កម្មករក្នុងករណីដែលម្ចាស់រោងចក្រមួយចំនួនធំបានបិទទ្វារហើយមិនបានទូទាត់សំណងឲ្យកម្មករនៅឡើយទេហើយចំណែកឯកម្មករមួយចំនួនទៀតមិនទាន់ទទួលបានប្រាក់សោធននិវត្តន៍នៅឡើយនៅពេលដែលពួកគាត់មានវ័យចំណាស់ដែលមិនអាចបន្តការងារតទៅទៀតបានជាមួយគ្នានេះដែរលោកអំពាវនាវឲ្យកម្មករទាំងអស់ចងចាំការឈឺចាប់ទាំងឡាយដែលកើតមានកន្លងមកកុំបំភ្លេចការឈឺចាប់កាលពី20ឆ្នាំមានការបោកប្រាស់ដែរមានការបាញ់សម្លាប់មេដឹកនាំសហជីពមានការបាញ់កម្មករនៅផ្លូវផ្សេងបន្ទប់មីដឹកនាំសាជីពបាទអាចទៅធាត់ច្រើនសូមឲ្យបងប្អូននឹងកុំអាចបំភ្លេចទីចោលឲ្យសោះកុំបំភ្លេចវាជំវិញបញ្ហាការតវ៉ារឿងប្រាក់ខែនេះអាស៊ីសេរីនៅមិនអាចតតនយោជក់រោងចក្រកាវ៉ាន់ MPL ដើម្បីបំភ្លឺបាននៅឡើយទេកាលពីល្ងាចម្សិលមិញនេះដោយទូរស័ព្ទចូលគ្មានអ្នកទទួលបាទលោកអ្នកនាងជាទីមេត្រីក្រសួងពាណិជ្ជកម្មនិងប្រពៃទិវាដំឡូងមីជាលើកទី2នៅឯខេត្តប៉ៃលិននៅថ្ងៃទី17ខែវិច្ឆិកាដើម្បីជំរុញការនាំចេញនៃកសិផលដំឡូងមីកម្ពុជាកសិករដាំដំឡូងមីអបអសាទរនឹងការលើកឡើងរបស់រដ្ឋមន្ត្រីពាណិជ្ជកម្មដោយស្នើឲ្យមានការជួយជំរុញខ្លាំងពីភាគីរដ្ឋលោកហេងសកលមានសេចក្តីរាយការណ៍ជំវិញព័ត៌មាននេះរដ្ឋមន្ត្រីក្រសួងពាណិជ្ជកម្មលោកប៉ាន់សុសាក់ប្រាប់ក្រុមអ្នកសារព័ត៌មាននៅក្រៅជំនួបជាមួយក្រុមប្រឹក្សាកម្មវិធីពង្រឹងក្របខ័ណ្ឌសមាហរណកម្មហៅថា ELS ដែលជាផ្នែកមួយនៃអង្គការពាណិជ្ជកម្មពិភពលោកជាមួយក្រសួងពាណិជ្ជកម្មកម្ពុជាថាគោលនយោបាយដំឡូងមីមានរួចរាល់ហើយនៅលើក្រដាសហើយកំពុងតែអនុវត្តគោលនយោបាយនេះដើម្បីជំរុញឲ្យមានការវិនិយោគលើដំណាំដំឡូងមីនៅកម្ពុជាវិស័យដំឡូងមីវាវិសាលភាពខ្ពស់ហើយអាចនាំមកនៅតម្លៃបំផែមបន្ថែមច្រើនណាស់វាអាចកែច្នៃដំឡូងមីអាចទៅជាម្ហូបសត្វអាចទៅជាហៅថាប្រេងឥន្ធនៈអេតានុលអាចយកម្ហូបចោលខ្លួនយើងធ្វើមីធ្វើមីសួរធ្វើអីហ្នឹងហោហាក៏អាចទៅធ្វើជារបស់ប្រើប្រាស់ដែរអានេះយើងឃើញថាយើងអាចជំរុញបានទៅថ្ងៃក្រោយវិស័យដំឡូងមីហ្នឹងបានរីកចម្រើនច្រើនហើយមានការយកចិត្តទុកដាក់ពីវិនិយោគចិនមានហើយអាគោលនយោបាយទៅសេនលើក្រាស់មានហើយប៉ុន្តែយើងចាប់ផ្ដើមអនុវត្តយើងឃើញវាចាប់ផ្ដើមអនុវត្តនៅទីវាដំឡូងមីហើយជំរុញវិស័យដំឡូងមីឲ្យបានរីកចម្រើនបានធំឡើងកាលពីខែមីនាឆ្នាំ2017ប្រតិភូរដ្ឋាភិបាលទទួលបន្ទុកជាអគ្គនាយកនៃអគ្គនាយកដ្ឋានកសិកម្មលោកហ៊ានវ៉ាន់ហនបានឲ្យដឹងថាកម្ពុជាជាប្រទេសឈរនៅលើលំដាប់លេខរៀងទី8ក្នុងចំណោមប្រទេសដែលបានផលិតដំឡូងមីធំទាំង10នៅលើពិភពលោកការបញ្ជាក់នេះគឺបន្ទាប់ពីលោកបានចូលរួមក្នុងសន្និសីទអន្តរជាតិលើកទី2ស្ដីពីម្សៅដំឡូងមី Second World Stretch នៅទីក្រុងឌូបៃនៃសហរដ្ឋអារ៉ាប់រួមប្រទេសដែលជាប់ចំណាត់ថ្នាក់លេខ1គឺប្រទេសនីសេរីលេខ2ថៃនិងលេខ3ឥណ្ឌូនេស៊ីកសិករដាំដំឡូងមីម្នាក់រស់នៅខេត្តត្បូងឃ្មុំប្រាប់ថាតម្លៃដំឡូងមីបច្ចុប្បន្នមានតម្លៃជាង300រៀលក្នុង1គីឡូតម្លៃនេះកសិករអាចទទួលយកបានប៉ុន្តែកសិករព្រួយបារម្ភថាតម្លៃដំឡូងមីធ្លាក់ចុះជាងនេះនឹងធ្វើឲ្យប៉ះពាល់ដល់សេដ្ឋកិច្ចរបស់កសិករគាត់ខែនោះគាត់ចឹងគាត់សង្ស័យទៅលើខាងទីផ្សារវៀតណាមបងដល់ហើយគាត់បាត់ជូនទៅខាងទីផ្សារវៀតណាមបាទហើយដូចថាបើឆ្នាំទៅឬថាខែហ្នឹង100ជាងដល់ពេលឆ្នាំហ្នឹងគាត់ជាង300រៀលផ្សេងទៅហើយបាទឥឡូវថាផ្សេងវិញគាត់ឡើងពេលអ្នកមានឡានទៅទៅលងចាំបានផ្សេងធម្មតាចឹងបង
กรมกสิกรได้ประกอบระบอดำดำลงมีบานเรียบรอมท้าดำไล่ดำลงมีเติบแต่บานลางทลายลำม้อมอาจจะตัวยกบานในชนามิเตต้อยประมาณชนามกันลองมันนี้ดำไล่ดำลงมีบานแทะดอกกำรัดดาวกสิกรคละมันเมียนระดับเพียบดอกลูกอัจฉริยะชมุ่นได้ดาวเต็งดำลงมีระบอกกสิกรพิจารณ์คือจีจนเจียไทยหนึ่งจนเจียดเวียดนามกรมกสิกรคละปรับท้าจีเยกน้อยกรมชมุ่นบานตุ่มเละดำไล่ดำลงมีโดยกสิพอลเต้เจียได กูเก็บบานสนมโปอารัฐาปิบาลยกจตุกนะช่วยรัศดาดำไล่ดำลงมีได้กสิกรผลัดบานขนมมิชนามิชนำโลกปานโซซาริบรอบท้าดำน้ำดำลงมีเมียนสักการะนุปปุณาปลัวดำลงมีเตาบานกิโยกเตาปราปราจีสเบียงอาหาพ้องนั่งผลัดจีอันเดเนบานได้โลกปานโซซาดำลึกท้าตีเวียดำลงมีเลิกตีปีนกขาดไปล้นนั่งฟงริตีปซาดำลงมีระบอกกสิกรนกัมพูชีเชมบาดเฮงสกอลอาซิสไรวอชิงตัน บาลลูนสนับจิตติเมตรัยสถานอภิปตกจุมนนในโอไคดอนดอลกำรัดประกาศซ้อนจูมปะเชียประวัติในกรงปลายแปดหนึ่งสโลกโอเจอร์แคดบันตีมิญเจย์ไฮอภิบาลรองแคดหนึ่งจีประเทียนครูมหันตรายแคดบันตีมิญเจย์ลูกอมฤตรัยบานบัญเจนในกรงสกดายประกาศเจงกาปิดแคดติดดับแคดตุลาถ้าปัญหาตกจุมนนนี่โดยซาแต่กัมพูชีรองในประปอนสันเปียเตียบ ฉลองกัดในเพียงแข่งเจอในประเทศเติบทวายแคดบันตีมินเจมีนเพลียงทะเลเจียบรรดาบรรทัดรหดบังกอเตยจีจุ่มนุนตะเพียงหนึ่งจุ่มนุนตะเพียงโฮมอกปีประเทศไทยเติบทวายอ้างตะโอไคดอนหอกลางดอลกำรัดประกาศสันในครั้งสกัดประกาศดัดได้บรรทัดทายาทอแคดมวยนี้บ้านบัญชีไออภิบาลสระนังกรองต่างปีนี้ทวายยังนาบซับไซประกาศสัน เตยประชีพรอดอเมียนกาปร้องประหยัดกู้จับปิดไงจูนดำนังนี้ต่อเตยตัวเจียงนะอัญญาทอแคดปุ่มบ้านบัญชะทัดตึกหนึ่งสระเตวิ้งในเปลน่านูเตบาลลูนในเนียงเตยแต่บานสดับวอดเมียนประจำทั้งไงระบอบวิชิวอาซิสไรซายเจนปิโรตินีวอชิงตันสหรัฐอเมริกสมลุนในเนียงรองจำสดับสกดายรีกาพุสดับเซนเซนในการปฏิบัติระบอบยืงเนียเปลบ่อนใต้เตียดนี้ จะลดอันเนียงกันยานนังประยมัดเนี่ยสับกติเมตรัยในขนมกาบซ้ายเชียบันต่อตะกิดนี้ยังเขี้ยมเมียนสกเรริก้าได้อย่างปีเนี่ยจะบับทารัฐาปิบาลกับปุ้งบัมพลางรัฐธรรมนุนนำไปพลันอำนาจนังจวนชลีสักระบอบปิเชียปรอดเนี่ยมีเพียธาประกาศเดลุคนแสนปนอลประอุปธรรมดาสตรีได้เชียมันตรีริชก้าสำหรับกาสำหรับโกนุคือเชียนโยบายปิเชียปิทด ให้ในจงกรรมวิธีลูกหนังมันสลับปอดเมียนบรรจับสมเจริญลูกหนังยังกันยาสลับกับซ้ายเราบอกยืนเข้มเชียบบรรทัดได้เมตรัยสกดายเรียกาพุสบา โนนันเนียงจิตติเมตรัยคณะกรรมการจันทร์ไทยสภีนั่งวิพากษาคณีเลือกสำนักรบกคณะปะปิจิจุนกัมพูชีได้บานสนาสมทวิสัตนากรรมฉบับจำนวนบุญนำไปยกอาสนะรบกคณะปะได้ตรึตระลาการมลีใบใจเอาคณะปะเซนได้ขมิ้นสำเร็จในขนงสภี ก็เป็นใต้กรมเนี่ยจะบับไฮตรงเวอร์นิธาจะเรื่องเทวรัตนาธรรมนุนจากปีรัตถินิวัชชนต้นลูกติ้นจากกระยาดิกาปุสดาจุ่มวิ่งปัญหานี้กรมเนี่ยจะบับบัญชีประติกรรมเพลียมเพลียมกลายเปลือยสมาชิกสภีคณะปะการอำนาจบัญชูนศึกใดสนาสมวิสัตนากรรมจะบับจำนวนบุญจากการคณะกรรมการจันทร์ไรสภีทายจิกาพลันอำนาจจอนเฉลียบริจีปรอดเนื่องจากการเทวรัตนาธรรมนุน มนตรีฉบับหนึ่งองค์เกตในองค์การคอนเฟลลงยืนสุทธิระเมียนประสาทาลงเมียนกาสับสไลด์ดาวดำนางเรียกคณะปะการอำนาจสนาสมทเวอร์วิสัตนากรรมฉบับแข่งบนนี่ได้ลงจัดตกทาจิกากบฏชันเตะประเจี๊ยบรอดนึ่งจีเรืองอายุติทอจิตีบมพอดสำหรับมัจฉาชนาวไฮดาวเปิลกลายยุนกาไอซิงซิงจันเตยไตจีรมลีคณะปะช่างเด็กได้ดำใบเยอะอาคณะตะอ้อไม่ติดใจเอาคณะปะไปโต้ไตจีรคณะปะสมควรเรียกจีคณะปะรนอบอกตู้นยืนเรืองอายุติทอสำหรับประชาชนนั่นเป็นมาได้การทุบใบนี้อ
ជាប់ស្តីពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សារាជធានីខេត្តក្រុងស្រុកខណ្ឌនិងច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ផ្ញើជូនទៅគណៈកម្មការអចិន្ត្រៃយ៍រដ្ឋសភា
ក្រុមសារនៃការសុំធ្វើវិសោធនកម្មច្បាប់ទាំងបួននេះគឺយកអាសនៈរបស់គណៈបកដែលត្រូវតុលាការរំលាយទៅចែកឲ្យគណៈបកផ្សេងៗតាមរូបមន្តសមមាត្រដែលចែកនៅក្នុងច្បាប់ទាំងបួននេះអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអ៊ីសានបញ្ជាក់នៅថ្ងៃទី10តុលាថាលោកមិនបានដឹងពីរឿងនេះទេទោះបីជាបែបនេះក្តីអគ្គលេខាធិការរដ្ឋសភាលោកលេងពេញឡុង ឲ្យដឹងថាអគ្គលេខាធិការរដ្ឋាភិបាលទទួលការស្នើសុំវិសោធនកម្មច្បាប់ទាំងបួននេះហើយពីខាងគណៈបកប្រជាជនកម្ពុជានិងបញ្ជូនទៅគណៈកម្មការអចិន្ត្រៃយ៍រដ្ឋសភាដល់នឹងប្រជុំពិភាក្សានៅព្រឹកថ្ងៃទី12តុលានៅមុនពេលកិច្ចប្រជុំសភាលើកទី9នីតិកាលទី5ចាប់ផ្ដើមដើម្បីបញ្ជូនបន្តទៅគណៈកម្មការនីតិកម្មនៃរដ្ឋសភានេះជារឿងការងាររបស់គណៈកម្មការជាតិត្រៃជារឿងរដ្ឋបាលដូច្នេះលោកពលិនមើលថាជាបំណងស្នើមកត្រូវតាមនៃទេវភាពបើត្រូវតាមទេវភាពហើយលោកនឹងបញ្ជូនទៅគណៈកម្មការជំនាញនិងការជំនាញដើម្បីនឹងនាំការជំនាញនឹងទឹកសាត្រាវជ្រាវហើយឲ្យយោបល់មកគណៈមកគណៈជាតិត្រៃវិញបាទការស្នើសុំវិសោធនកម្មច្បាប់ទាំងបួននេះនៅក្រោយពេលក្រសួងមហាផ្ទៃបានដាក់ពាក្យប្តឹងទៅតុលាការកំពូលដើម្បីសុំរំលាយគណៈបកសង្គ្រោះជាតិយោងតាមបណ្ដឹងរបស
ដែលបានរៀបចំរហូតដល់រលីអាសនៈទាំងអស់នៅក្នុងរដ្ឋសភានិងគណៈបកប្រែបង្ការថ្មោងថ្មីគឺគណៈបកយុវជនកម្ពុជាដែលអ្នកវិភាគចាត់ទុកគណៈបកទាំងពីរនេះថាជាគណៈបកអាយ៉ងឬជាឧបករណ៍របស់គណៈបកកណ្ដាលអំណាចក្រៅពីនេះទៀតលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រមានជាថ្មីទៀតថាគេនឹងរំលាយគណៈបកសង្គ្រោះជាតិចោលបើសិនជានៅតែការពារមេបករបស់ខ្លួនគឺលោកកំសខា ការចង់រំលាយគណៈបកសង្គ្រោះជាតិដែលមានប្រជាពលរដ្ឋបោះឆ្នោតគាំទ្រជាង3លាននាក់នេះត្រូវបានអ្នកវិភាគមើលឃើញថាគណៈបកកណ្ដាលអំណាចកំសាកខ្លាចចាញ់ការបោះឆ្នោតឆ្នាំ2018ខាងមុខហើយក្រោយពីរំលាយអាសនៈទាំងឡាយរបស់គណៈបកប្រឆាំងយកទៅប្រគល់ជូនគណៈបកផ្សេងដល់គ្មានអាសនៈនៅក្នុងសភានោះគឺដើម្បីឲ្យឃើញថាមានសមាជិកសភាចម្រុះមកពីគណៈបកផ្សេងជាដៃគូនៅក្នុងរដ្ឋសភា សមាជិករដ្ឋសភាគណៈបកសង្គ្រោះជាតិសម្រាប់នីតិកាលទី5នេះមានចំនួន55រូបសមាជិកក្រុមរក្សាឃុំសង្កាត់អាណត្តិ4ឆ្នាំ2017មានជាង5000នាក់សមាជិកក្រុមរក្សាស្រុកខណ្ឌរាជធានីខេត្តមានជិត800នាក់និងសមាជិកប្រសិទ្ធិមកពីគណៈបកសំរងស៊ីមានចំនួន16រូបអនុប្រធានគណៈបកសង្គ្រោះជាតិលោកអេងឆៃអៀងមានប្រសាសន៍ថាក្រុមសមាជិកសភាគណៈបកសង្គ្រោះជាតិមិនចូលរួមប្រជុំនៅថ្ងៃប្រហ័សទី12តុលានេះទេ ដោយសារតែការធ្វើទុកបុកម្នេញបកប្រឆាំងពិសេសគឺការចាប់ខ្លួនលោកកំសខាជាដើមលោកអេងឆៃអៀងបញ្ចេញប្រតិកម្មដែរថាគណៈបកកណ្ដាលអំណាចអាចធ្វើអ្វីៗតាមចិត្តបានតែមិនត្រូវរំលាយឆន្ទៈប្រជាពលរដ្ឋដូចនេះទេឥឡូវនេះគឺយើងមានការតស៊ូមតិជាមួយយើងនឹងពីនេះសូមឲ្យបណ្ដាប្រទេសសហគមន៍ជាមិត្តដែលបានជួយ ប្រទេសកម្ពុជាតាំងពីឆ្នាំ1961មកនឹងដើម្បីឲ្យកម្ពុជាមានការគោរប់នៅគោលការណ៍ប្រជាធិបតេយ្យគោរប់ដូចជាមនុស្សជាពិសេសដែលលើកផ្លូវប្រជាធិបតេយ្យសេរីពុបានឹងដើម្បីជួយជំរុញធ្វើយ៉ាងណាឲ្យរដ្ឋាភិបាលខ្មែរនឹងគឺដកចេញនៅការធ្វើទុកបុកម្នេញផ្សេងៗទៀតមកលើគណៈបកសង្គ្រោះជាតិជាពិសេសនឹង ក្រុមអ្នកច្បាប់ចាត់ទុកការស្នើសុំមិនសន្តិកម្មច្បាប់នេះថាជាការប្លន់អំណាចដែលក្បត់ឆន្ទៈប្រជាពលរដ្ឋមួយចំហៀងប្រទេសដែលផ្ទុយពីរដ្ឋធម្មនុញ្ញរដ្ឋធម្មនុញ្ញមានត្រា73ចែងថានីតិរបស់រដ្ឋសភាមានកំណត់5ឆ្នាំហើយត្រូវផុតកំណត់នៅពេលដែលរដ្ឋសភាថ្មីស្បាត់ចូលកាន់តំណែងរដ្ឋសភាមិនអាចត្រូវរំលាយមុនផុតអាណត្តិបានឡើយវាលែងតែក្នុងករណីដែលរដ្ឋាភិបាលត្រូវបានទម្លាក់ពីដងក្នុងរយៈពេល12
ល្អនោះគឺការធ្វើវិសោធនកម្មច្បាប់ណាមួយបានលុះត្រាតែច្បាប់ដែលមានជាធរមានហើយអនុវត្តទៅប៉ះពាល់ផលប្រយោជន៍និងប្រជារាស្ត្រទើបគេស្នើសុំធ្វើវិសោធនកម្មឡើងវិញម្យ៉ាងទៀតដើម្បីវិសោធនកម្មច្បាប់បានគឺគេធ្វើវិសោធនកម្មច្បាប់ណាដើម្បីបំរើផលប្រយោជន៍ជាតិធំនិងប្រជាពលរដ្ឋលោកមេធាវីរូបនេះហៅទង្វើរបស់គណៈបកកណ្ដាលនៅពេលនេះគឺជាទង្វើមើលងាយប្រជាពលរដ្ឋ นึ่งชีตงเวอร์รับประหารรัฐธรรมนูญชีฉบับกัมพูรบรัฐได้ฉบับเซมเซมเตียดมันไอรุมโลบานเนี่ยฉบับอาหางทาสมาชิกสภากณะปะประชาจังกัมพูชีตั้งแต่รุมลบรัฐธรรมนูญมาดองหายมาดองเตียดโปลคือในเปิดละครจังเทวอวัยมวยคือตั้งแต่เทวิสัตนกรรมฉบับดาวเปียปอนตามกรอยดัมเบิลคือรูปเพียบเมืองพิคังกรายถ่าสลับฉบับ
ដោយជការចង់កំចាត់លោកសំរងស៊ីចេញពីឆាននយោបាយគណៈបកប្រជាជនកម្ពុជាបានធ្វើវិសោធនកម្មច្បាប់បោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រម្ដងជាពីរដងដែលចែកមិនឲ្យអ្នកទោសធ្វើជាប្រធានបកនិងច្បាប់ផ្សេងៗទៀតជាដើមលើពីនេះទៀតលោកយឿងសុធិរៈអះអាងថាជារឿងមិនសមហេតុផលសោះឡើយដែលសមាជិកសភាគណៈបកកណ្ដាលអំណាចធ្វើវិសោធនកម្មដោយឯកបកដើម្បីទៅតាមអ្វីដែលខ្លួនចង់បាន ដើម្បីបម្រើផលប្រយោជន៍ខ្លួនឯងបែបនេះបាទរបបវិជាធិបតេយ្យគឺវិជាប្រវត្តិជាអ្នកសម្រេចជោគវាសនារបស់ជាតិវិជាប្រវត្តិដែលរបស់ស្នោដែលគាត់ពេញចិត្តណាស់ណាគាត់ត្រូវបោះឆ្នោតឲ្យគណៈបកណាហើយរដ្ឋដែលទីនទីសំខាន់ក្នុងការពន្យាការទីនៅខាងទៀតគោរពនៅខាងទៀតរបស់ម្ចាស់ឆ្នោតរបស់ឲ្យគណៈបកណាឲ្យបាយកជនគណៈបកនយោបាយណាគឺរដ្ឋមានសិទ្ធិណាទៅចាត់ចែងខាងទៀតនោះជំនួសជាប្រវត្តិ ក្រៅតែអំពីត្រូវសរុបនៅឆន្ទៈរបស់អ្នកបោះឆ្នោតដែលបោះសម្ដីទៅគណៈបកនយោបាយដែលខ្លួនក៏ពេញចិត្តហើយចង់ទៅធ្វើវិសោធនកម្មបែបនេះវាហាក់ដូចជាកាត់ក្បាលសម្រាប់មុខដូចឆ្នោតដែរទោះបីជាគណៈបកប្រឆាំងប្រកាសមិនចូលរួមប្រជុំសភានៅថ្ងៃទី12តុលានិងអ្នកច្បាប់លើកឡើងថាការក្រុមធ្វើវិសោធនកម្មសេចក្តីស្នើច្បាប់ទាំងបួននេះជាការធ្វើរដ្ឋប្រហារដ្ឋធម្មនុញ្ញនិងក្បត់ឆន្ទៈប្រជាពលរដ្ឋបែបណា
ីស្នើច្បាប់នេះនិងសមាជិកសភាគណៈបកកណ្ដាលអំណាចនៅតែបន្តបើកកិច្ចប្រជុំទោះបីជាគ្មានសមាជិកសភាមកពីគណៈបកប្រឆាំងក្តីដើម្បីពិភាក្សាលើរបៀបវារៈផ្សេងៗមួយចំនួនទៀតការបោះជំហានទៅមុខរបស់គណៈបកកណ្ដាលអំណាចនៅពេលនេះគឺគណៈបកនេះហាក់មិនខ្វល់អំពីការប្រយុទ្ធបរំនឹងថ្កល់ទោះពីសហគមន៍អន្តរជាតិសោះឡើយអ្នកវិភាគលើកឡើងថាគ្រប់សកម្មភាពរបស់គណៈបកកណ្ដាលអំណាចធ្វើនៅពេលនេះអាចជោគជ័យនៅអ្វីដែលខ្លួនចង់ធ្វើក៏ប៉ុន្តែមិនសន្មត់ថាអាចទទួលបានជ័យជំនះយូរអង្វែងឡើយថ្មីត្បិតតែប្រជាពលរដ្ឋហាក់នៅស្ងៀមស្ងាត់ក៏ប៉ុន្តែពុំមានន័យថាពួកគាត់ខ្លាចនោះឡើយពលរដ្ឋនឹងអាចប្រើប្រាស់សិទ្ធិរបស់ខ្លួនដែលមានចែងនៅក្នុងរដ្ឋធម្មនុញ្ញហើយងើបតតាំងទាមទារសិទ្ធិរបស់ខ្លួនមកវិញនៅពេលណាមួយមិនខានខ្ញុំទីនសាការីយ៉ាអាស៊ីសេរីភិរដ្ឋនី Washingtonលោកនាងជាទីមេត្រីកាលពីពេលថ្មីថ្មីនេះប្រមុខរដ្ឋាភិបាលបានប្រកាសផ្ដល់កញ្ចប់ថវិកាពិសេសគឺចាប់ពី80ម៉ឺនឡើងទៅដល់ស្ត្រីដែលជាមន្ត្រីរាជការស៊ីវិលនគរបាលកងទ័ពនៅពេលដែលសម្ដារកូនចាអ្នកវិភាគថាប្រកាសរបស់លោកហ៊ុនសែនសម្រាប់ផ្ដល់ប្រាក់ឧបត្ថម្ភដល់ស្ត្រីដែលជាមន្ត្រីរាជការទាំងនោះគឺជានយោបាយប្រជាពិធដ្ឋដើម្បីចង់បានប្រជាប្រិយភាពនៅមុនការបោះឆ្នោតសូមអញ្ជើញលោកនាងស្ដាប់សកម្មភាពរបស់លោកសេកបណ្ឌិតជំនាញព័ត៌មាននេះសន្តានចិត្តរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនចំពោះតែស្ត្រីដែលជាមន្ត្រីរាជការស៊ីវិលនគរបាលកងទ័ពនៅពេលសម្រាលកូនទទួលបានកញ្ចប់ថវិកាពីរដ្ឋាភិបាលនោះមិនទទួលបានការស្វាគមន៍ពីអ្នកវិភាគនយោបាយនិងសង្គមស៊ីវិលព្រមទាំងប្រជាពលរដ្ឋសាមញ្ញនោះទេអ្នកវិភាគនយោបាយជើងចាស់ដ៏លេចធ្លោម្នាក់លោកបណ្ឌិតឡាវបង្ហៃយល់ថាលោកហ៊ុនសែនត្រូវគិតគូរជួយដោះស្រាយលើករណីស្ត្រីសម្រាប់កូនសម្រាប់ស្ត្រីទូទៅឲ្យទទួលបានការគាំពារពីរដ្ឋដូចគ្នាមិនចាំបាច់សំដៅតែទៅលើស្ត្រីនៅក្នុងក្រុមណាមួយនោះទេលោកយល់ថាប្រមុខរដ្ឋាភិបាលដែលមានសិទ្ធិចាត់ចែងលុយកាក់ជាតិរាប់លានដុល្លារក្នុងមួយឆ្នាំមួយឆ្នាំគួរតែធ្វើច្បាប់មួយកំណត់ថាស្ត្រីក្នុងកម្រិតដែលទទួលបានថវិកាឧបត្ថម្ភពីរដ្ឋនៅពេលសម្រាប់កូនមិនមែនធ្វើតាមតែចិត្តនឹកឃើញម្ដងប្រកាសផ្ដល់កញ្ចប់ថវិកាដល់កម្មការនីរោងចក្រម្ដងទៀតក៏ប្រកាសផ្ដល់ជូនស្ត្រីដែលជាមន្ត្រីរាជការនោះទេហើយនេះក៏ជ្រុំម្ចាំងនៅថាគេថាគេអាចយកយល់ថាជាដែលជាការប្រជាពិធបាទដើម្បីតេទៀងច្រឡំហើយមួយទៀតគេដែលមិនធ្វើប្រជាពិធទៅវិញគឺគេអាចធ្វើច្បាប់ជាទូទៅបាទចា៎ជាងនេះទៅទៀតលោកបណ្ឌិតឡាវមហាយល់ថានយោបាយប្រជាពិធរបស់លោកហ៊ុនសែននៅពេលនេះនឹងធ្វើឲ្យស្ត្រីផ្សេងទៀតដែលមិនទទួលបានគោលនយោបាយសង្គមមកិច្ចនេះនឹងមិនសប្បាយចិត្តឡើយប្រតិកម្មរបស់លោកបណ្ឌិតឡាវបង្ហាញបែបនេះខណៈលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសកាលពីថ្ងៃទី9ខែតុលាជាសាធារណៈថា
รัฐาภิบาลนั่งปลอประอุปถัมภ์ดอสตรีได้เชี่ยวมนตรีดิจการซีเวิร์สตรีได้เชี่ยวมนตรีดโกบาสตรีจะกองทัพในเปรย์สมราโกนนั่งตัวบานประไพสมเรียลพอสันบาสตรีแต่หนุ่มสมราบานโกนพลุปีนั่งตัวบานประมูลเลียนประมูลแสนเรียลหายพอสันบาประโซบานโกนพลุใบนั่งตัวบานประเชียงปีเลียนเรียลจับปีคายนักราชนำปีปอนดอประไวต่อเติม ลูกคนแสนมันต่อถ้ากาปลอกระจบทาวิการนี่มันแม่นจิการหลุมบ้าสำหรับรถทาพิบาระบอลลูกดูตีรัฐเตรียมในแก้วิการบอลยืมเดือดมันระบาดที่จำปัญหาในโลกเกิดเอิงกตาตาวิปเกิดมงการีเลยฮะกระทรวงการเงินนี่โปรกระล้อมเตอร์นี่ตาดอกเสียปัญหาในริชอนเชื่อแต่ครองกรรมข้อก็ได้เสียปัญหาในริชอนเชื่ออะไรนี่ยืมอันอมบอสจับพวกมันได้ยังไงครับ รบอยู่นั่งกำลังประวุฒิแต่มนุษย์มันตอนบางครบจะรับลูกนิยุรัฐมนตรีฮุนเซนออกดังเตียธาสตรีขนงกรอบคันมนตรีดิชกาสิเวอร์นกอบาลนกองจวบเมียนสรบประมาณประมวยเมินเนี่ยขนงนุสตรีเมียนลัตเพียบเมียนโกนเมียนเชียงมวยเมินเนี่ยกาปีเปิลทำไมนี้ได้ขนงเปิลจะจูบกรรมกรกรรมการนี้ลูกฮุนเซนก็บานประกาศได้ท่ารัฐาภิบาลเมียนโกนยุบบายชิดกวมเปียสังกุมจมพวกกรรมการนี้ ในปีดาสปราโกนอาจจะตัวบานทาวิกาจับปิดบุญแสนเรลังตึงลูกฮุนเซนบอกให้สันดานเจ็ดจุยสำรวจทาวิกาดอสตรีขนงเปลือยสำราโกนโดยนี้คือสโลเปลโกนประสาระบอลลูกหนึ่งโกนใส่ระบอลลูกตืบหนึ่งสำราโกนในกลางประเทศนายกประธานในสปอนเกตในยุทธภพสังคมลูกซอนเจย์โยธารัฐทาวิบาลกูเมียนกับจับทาวิกาดอกาสำราโกนระบอสตรีได้ทัวกาเสวากำสานสตรีทัวกาเงี้ยสำนองหนึ่งสตรีได้ทัวกาเงี้ยขนงสปกรรมโตโต พร้อมแต่งในขนมลูกจะได้เหมือนเมนจีรุงจะกัดเดลูกทาขนมเนียมลูกจีสังกุมสีเวอร์จองเคยรถทาบิบาลพอดอลอัฐาประยอยดอสตรีตู้ตือดับใบเอาแต่ตัวบ้านเนื้ออัฐาประยอยโดยโดยคณีการเรียนรับผู้เกี่ยวกับรวมอยู่ในขนมกาบางคนจุนรอดได้ยังให้ยิมทาสตรีต่างอ้าวกูแต่ตัวบ้านเราเผาประยอยโดยโดยคณีปีรัฐบาลเป็นแบบแต่โตหนึ่งเรื่องสปราโกนี้ได้เมียนการในคลาคือสตรีเมียนเตยปู มันแมนเจียมนตรีดิชกาแทนแตงเมียนจีวเพียบไกรกรอขบินลัตเพียบบองลอยไอเป็ดเตยเป็ดตกเจ้ามันมือแท้ระหดหลอดสลับสตรีจีเนียลุโดมันเนี่ยรู้ในขนมริชนิปรุงปิ้งเมียนอายุประมาณ60ชั่นน้ำทรอบสมราโกดบูนเนี่ยรู้จะหายบายปลาปลาทาวิกาโคลนไอ้บานเอาอย่าซีใส่ดังท่าลูกใส่สบายเจ็ดเนเปิลเคยลูกในยุโรปมันตรีเจ็ดเกิดกูปิกาหลบบ้าระบอสตรีปนตายปวดสมัยรูปนี่โยกเคยท่า สตรีครบสตอปันนะบาเมียนกลัวสาคือชีวมันพอดปิกาเมียนเตยปัวนังเตยสมราโกดูตีโดยฉะนั้นลูกใส่จองเคยรถทาพิบาลถอดทาพิกาลอสตรีแต่งอ๋อชีวไปเสดรอสตรีได้เมียนชีวเพียบไกลกรออันนี้โดยทางลักษณะช่วยมตอนสมองบนทางยังเมียนเพียบสมาตรังยังช่วยเอาสมาเพียบเนียชีสตรีเตอร์เนี่ยนะเนี่ยรอสัตว์ไอ้ยังไงปู่ไอ้ทอมตาเนี่ยเถ้าการทาพิกาหนังคลังอ่ะชีวปู่รถไม่เหมือนเมียนต่างอ้อยเด็กยงไอ้หยับจองงบ ลูกบันดิตลายมงหายโยธากาจัดวิธีนาการพลอกระจับทาวิการบอรอดเชียร์ปิเซดอสตรีริชกานังกรรมกรนุท่าเชื้อเรื่องนโยบายเพื่อลูกสังเกตเคืองท่ารถทาพิบาลสอบไงยกแฮดพอบซิงหมกคีบสังกัดสังกุมสีเวอร์บอมบัดสำเร็จซาปวอร์เมนไอกริชนั่งทัวตุกบกบันเองจมพัวคณะป่าประชางกรุบรูเพียบกอบปันตาขนมปาริบอร์เกียเปียบอชนาทลูกนโยรอมไรพีเยี่ยมทัวยุติเนกากรุบแบบยางดำใบจังบานประชีพประยุเพียบ โลหิตแสนปานประมาณถ่าในชนามปีปอนดอกประไวยคางมุกรถทาพิบาลนังปลาปลาโลจิตเชียงปีเลียนดอลลาร์จมปูสตรีกรรมกอแต่งขนมประปอนนังไกลประปอนรีไอมอนเตริชการบอกรถทาพิบาลนังเตยจำนายทาพิกาจิตเลือกาสำราโกนี้เชียงดอกเลียนดอลลาร์พร้อมแต่งสตรีจีกองกำลังประดาบวุฒนังจำนายออกเชียงปีเลียนดอลลาร์ปนตายโลหิตแสนมันตอนเห็นปรับถ่า รถทาพิบาลนั่งเตยจำนายลอยรอดเลือกาสำราโกนจมพูสตรีตู้เตยในเปนานุตีขยมเซกบอนเดตอาซีสไรปีรถเทนีวอชิงตัน บรรลุในเนียนจิตติเมตรัยเจ็บบรรทัดตะเตียนนิชบาทมูนเรศสมจุนปอดมิ้นบัญจับ
คณะกรรมการอาจารย์ไตรรัตน์เสถียรหนึ่งบักกิจประชุมเชื่อมบรรทุนในทางประวัติดับปีขั้นตัวลานี่ดับใบปีเพื่อสาอัมพีวิสาธนกรรมฉบับบัชนาจำนวนบุญได้เสนอโดยกรมดำเนินการคณะกรรมการอำนาจจำนวน42 ฉบับแต่งบุญนู้นรวมมีวิสาธนกรรมฉบับสไดปิกาบัชนาจำนวนตั้งดำเนินเรียฉบับสไดปิกาบัชนาจำนวนประสิทธิ์ ฉบับสไดปิกาบัชนาจเรือกรมประชาคมสังกัดหนึ่งวิสาธนกรรมฉบับสไดปิกาบัชนาจเรือกรมประชาดิจิทัลแคดกรองหนึ่งขันโยงตามสกัดได้เปลี่ยนสมทวิสาธนกรรมนู้ฉบับสไดปิกาบัชนาจเรือตั้งดำเนินเรียหนึ่งเมียนกาไกลปลายในเมตรา132 ประบายสตูนได้แจ้งถ่าขนงนิติกาในรัฐสภีประสันบะเมียนคณะปะนโยบายนามุยประกาศบ้องจ้าอาสนะหรือกระเตรารุมชุมชนปีบัญชีคณะปะนโยบาย หรือกระเตรารุมเลี้ยสอบตามฉบับสไลปีคณะปะนโยบายบัญชีไปกระจนหนึ่งดำนางเรียงอ้อในคณะปะนโยบายนู้และเมียนสปอลเพียบหนึ่งแรงเมียนก้นสมบัติต่อติดเตียดหายอนุประเทศคณะปะสังครูเชียนลูกเอ็นชายเอียงปราบอาซีสไรทะลุกเหมือนควอลจำพวกกลุ่มโรงรุมเลี้ยคณะปะประชังนุตีแต่ลูกปลุยบารมคลังอัมพีซอกตกระบาปวดมาจากชนาทเจียงใบเลียนเนี่ยได้บานบอชนาทความตรอคณะปะประชังมวยนี่ ลุนิยรัมบันไตรฮอนซานประกาศท่าบรรทุกใบจีรมเลียคณะปะประชังมวยตะไฮกระไดก่อนเนยแต่เมียนคณะปะประชังพรำเตียดได้กับปงทัวสกรรมอภิบในกัมพูชีรีไอเนี่ยเบอร์เพียโยธาถวยบัตรแต่เมียนปะประชังเซนเตียดกระไดก่อนปนตายปะแตงนุปุ่มเมียนกำลังสมาตะนึงปะกันอำนาจนุไหล บาสราเปลได้ลุนิยรัมบันไตรฮอนซานทาสรกขมายจิตท่านสู่โลกไกสำหรับคณะปะนโยบายลบบดลลาวมองไฮเมอร์เคยตุ้ยปีนี้ได้จัดตกทาสรกขมายจิตท่านรุโลกไกสำหรับปะประชังตะเวนเตจำนายไอมันไตรเสร็จมโนอันตราจิตจัดตกกัมพูชีเจียประเทศได้ขมิ้นประเทศตะปไตหนึ่งดักนอมประเทศตามแบบไอกระปะดอยมึนกรุบตามสมารดในใกล้ปรอมเปลียงสันติเพียบติกรองปารีอัมพีโกลกาสไรปะหุปะนุเต แนวความเมือกาบชนาทหนึ่งแนววิเพียเลิกลางท่าประตูใบจะลุกฮอนซานรวมเรียกแนวปะประชังบานสำหรับกระไดก็ปันตายมันอาจสตาประชีพไรระบกแนวปะการอำนาจระบลุกเวงบานนุได้ได้สาตายแนวปะประชีชนกัมพูชีมีเรื่องอาศัยในขนงการดักนอมรอบเหมือนอ้อหายประชีพรอดระหุดดาวรอบเรียนแนวตะไห้ได้อ้อจุ่มเนื้อในขนงการดักนอมระบกวาดบรรทออเตียนู ในเครียดได้กาบชนาทจิตชนำปีปอนด์ประบายขัดจิตโจลหมดดอลลุนในยุโรปมาไตรฮอนซานมีดักนอมขมายได้การอำนาจเชียงสามสปีชนำออกไฮนี่ประกาศอ้อยปลอดขมายแตงอ้อคราวโชลางประชังประเทศลูกเสรีแตงลายนะได้เมียนบอมนอมบอมพลายสันติพิบหนึ่งชิดเชรัยกิจการประเทศขนงระบบกัมพูชีแนวบีเพียสถานการณ์นโยบายเลือกลางทะลุฮอนซานดาวตุ้ยปีกาสัญญาระบบครัวในขนงกิจปลอมเปลี่ยนสันติพิบติกรองปารีหนึ่งก่อมปงแต่เปิดรัฐประหารรัฐธรรมนูญกัมพูชีขณะได้กรมปะการอำนาจก่อมปงแต่ปนปองให้
លោកនាងកញ្ញាអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេលមួយម៉ោងនៃវិទ្យុអាស៊ីស្រីជាភាសាខ្មែរនៅពេលនេះចាប់តែប៉ុណ្ណេះយើងខ្ញុំសូមជូនពរដល់លោកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកំបីគ្លៀងគ្លាតឡើយចា៎នាងខ្ញុំម៉ៃសុធានីខ្ញុំបាទមួងណារ៉េតព្រមទាំងក្រុមការងារទាំងអស់របស់អាស៊ីស្រីសូមអរគុណនិងសូមជម្រាបលាបាទសូមជម្រាបលា